అనేకులు గొప్పవారి కటాక్షం వెదుకుదురు, దాతకు అందరూ స్నేహితులే. బీదవాడు తన చుట్టూరందరికీ అసహ్యుడు, అట్టివాని స్నేహితులు మరి దూరస్తులగుదురు. వాడు నిరర్థకమైన మాటలు వెంటాడువాడు, బుద్ధి సంపాదించుకున్నవాడు తన ప్రాణమునకు ఉపకారి. వివేచన లక్ష్యము చేయవాడు మేలునందును, కూట సాక్షి శిక్ష నందకపోడు. అబద్ధములాడవాడు నశించును, భోగములను అనుభవించుట కంటే బుద్ధిహీనకు తగదు. రాజుల నేలట దాసుడికి బొత్తిగా తగదు, ఒకని సుబుద్ధి వానికి దీర్ఘశాంతము ఇచ్చును. తప్పులు క్షమించుట అట్టి వానికి ఘనతనిచ్చును. రాజు కోపము సింహగర్జన వంటిది, అతని కటాక్షము గడ్డి మీద కొరి మంచు వంటిది. బుద్ధిహీనుడు కుమారుడు తన తండ్రికి చాటు తెచ్చును, భార్యతో కూడి పోరు ఎడతెగక పడుచుండు బిందువులతో సమానము. గృహమునకు విత్తనము పితరులిచ్చిన స్వాస్థ్యము, సుబుద్ధి గల భార్య యెహోవాకు దానము.